जन्म जन्म का साथ है तुम्हारा हमारा, तुम्हारा हमारा। जन्म जन्म का साथ है तुम्हारा हमारा, तुम्हारा हमारा। अगर न मिलते इस जीवन में लेते जन्म दोबारा, जन्म जन्म का साथ है तुम्हारा। नमस्कार, আজিৰ ভিডিঅ'টো এইদৰেই দিছোঁ কাৰণ আজি আমাৰ এনিভাৰ্চাৰী। সুখ দুখেৰ মাজেৰে তেওঁৰ লগত আজি 12টা বছৰে পাৰ কৰিলোঁ। পোৱা নোপোৱা সকলোৰে দিনবোৰ পাৰ কৰি আজি আমি 13 বছৰত ভৰি দিছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব যাতে আহি থকা দিনবোৰ আমাৰ এইদৰে সুখ দুখৰ মাজেৰে পাৰ হয়। আৰু হেপী এনিভাৰ্চাৰী মাই লাভ। তোমাক পাই মই বহু সুখী আৰু আগলৈ এইদৰে মোক মৰম কৰি যাবা। जन्म जन्म का साथ है तुम्हारा हमारा, तुम्हारा हमारा। जन्म जन्म का साथ है तुम्हारा हमारा, तुम्हारा हमारा।